꼴통 성공학 꼴통 성공학 철쭉과 진달래 나는 주로 빨간 봄을 알리지 사랑의 기쁨을 나눠주려고 진달래 피고 연이어 철쭉 피고 진달래는 꽃 피고 꽃이 지면 잎이 난다네 장 입 없이 꽃만 피어있으면 나야나 진달래 철쭉은 잎과 꽃이 동시에 핀다네 영산안도 살짝 키작은 철쭉이지 집붉은 바위가 자분함에서 놓아두고 나른하니 부끄러워하시면 꽃을 바치오리다 석글던 촐로의 수로 보인을 위한 철쭉 허나가 들어보소 두견새는 붉은 진달래 보면 피터함에 오짓지 청나라 망제의 트라우마가 떠올랐어 고향에 돌아가지 못하고 이산저산 떠돌며 어두운 밤을 견뎌내기 위해 울고 또 우는구나 서쪽곳에 치해버린 나 낙은에 되어 고적고적 상갱돌이 가세 망터기 메고